Matthew chapter 20. Ἁμοία γάρ ἐστιν ἡ βασιλεία τῶν οὐρανῶν ἀνθρώπῳ ὀρχαδεσπάτῃ, ἁστὶς ἐξῆλθεν ἅμα πρωῒ μισθώσασθαι ἐργάτας εἰς τὸν ἀμπέλωνα αὐτοῦ. Συμφωνήσας δὲ μετὰ τῶν ἐργατῶν ἐκ δεναρίοῦ τὴν ἡμέραν ἀπέστειλεν αὐτοὺς εἰς τὸν ἀμπέλωνα αὐτοῦ. Καὶ ἐξελθὼν περὶ τρίτην ὥραν εἶδεν ἄλλους ἑστώτας ἐν τῇ ἀγορᾷ ἀγούς, καὶ ἐκείνους εἶπεν· Ὑπάγετε καὶ ὑμεῖς εἰς τὸν ἀμπέλωνα, καὶ ὃ ἐὰν ἦ δίκαιον δώσω ὑμῖν. Οἱ δὲ ἀπῆλθαν. Πάλιν δὲ ἐξελθὼν περὶ ἕκτην καὶ ἐνάτην ὥραν ἐποίησεν ὡσαύτως. Περὶ δὲ τὴν 11η ἐξελθὼν ἦρεν ἄλλους ἑστώτας καὶ λέγει αὐτοῖς· Τί ὅτι ἑστήκατε ἅλην τὴν ἡμέραν ἀργοί; Λέγουσιν αὐτῷ· Ὅτι οὐδεὶς ἡμᾶς ἐμισθώσατα. Λέγει αὐτοῖς· Ὑπάγετε καὶ ὑμεῖς εἰς τὸν ἀμπέλωνα. Ἁψίας δὲ γενεμένης λέγει ὁ κύριος τοῦ ἀμπέλωνος τῷ ἐπιτρόπῳ αὐτοῦ· Κάλεσον τοὺς ἐργάτας καὶ ἀπάδας τὸν μισθὸν, ἀρξάμενος ἀπὸ τῶν ἐσκάτων ἕως τῶν πρώτων. Ἐλθόντες δὲ οἱ περὶ τὴν 11η ὥραν ἔλαβαν ἀνὰ δενάριον. Καὶ ἐλθόντες οἱ πρώτοι ἐνόμησαν ὅτι πλέον λήψονται, καὶ ἔλαβαν τὸ ἀνὰ δενάριον καὶ αὐτοὶ. Λαβάντες δὲ ἐγάγγυζαν κατὰ τοῦ ὀρχαδεσπάτου, λέγοντες· Οὗτοι οἱ ἐσκάτοι μίαν ὥραν ἐποίησαν, καὶ ἴσους αὐτοὺς ἡμῖν ἐποίησας, τοῖς σπαστάσασιν τὰ βάρος τῆς ἡμέρας καὶ τὸν καύσωνα. Ὁ δὲ ἀποκριθεὶς ἑνὶ αὐτῶν εἶπεν· Ἑταῖρε, οὐκ ἀδικῶ σοι. Οὐκὶ δεναρίοῦ συνεφώνησάς μοι; Ἄραν τὸ σόν καὶ ὑπάγε. Θέλω δὲ τούτῳ τῷ ἐσκάτῳ δοῦναι ὡς καὶ σοί. Οὐκ ἔξεστίν μοι ὃ θέλω ποιῆσαι ἐν τοῖς ἐμοῖς; Ἢ ὁ ὀφθαλμός σου πονηρός ἐστιν, ὅτι ἐγὼ ἀγαθός εἰμι; Οὕτως ἔσανται οἱ ἔσκατοι πρώτοι, καὶ οἱ πρώτοι ἔσκατοι. Μέλλων δὲ ἀναβαίνειν Ἰησοῦς εἰς Ἱεροσόλυμα παρέλαβεν τοὺς 12 μαθητὰς κατ᾽ ἰδίαν καὶ ἐν τῇ ὁδῷ εἶπεν αὐτοῖς· Ἰδοὺ ἀναβαίνομεν εἰς Ἱεροσόλυμα, καὶ ὁ Υἱὸς τοῦ ἀνθρώπου παραδοθήσεται τοῖς ἀρχιερεῦσιν καὶ γραμματεῦσιν, καὶ κατακρίνουσιν αὐτὸν θανάτῳ, καὶ παραδώσουσιν αὐτὸν τοῖς ἔθνεσιν εἰς τὰ ἐμπαίξαι καὶ μαστιγώσαι καὶ σταυρῶσαι, καὶ τῇ τρίτῃ ἡμέρᾳ ἐγερθήσεται. Τάδε προσῆλθεν αὐτῷ ἡ μήτηρ τῶν υἱῶν Ζεβεδαίου μετὰ τῶν υἱῶν αὐτῆς, προσκυνοῦσα καὶ ἀιτοῦσά τι ἀπ᾽ αὐτοῦ. Ὁ δὲ εἶπεν αὐτῇ· Τί θέλεις; Λέγει αὐτῷ· Ἐπεὶ ἵνα καθίσωσιν οὗτοι οἱ δύο υἱοὶ μου, εἷς ἐκ δεξιῶν καὶ εἷς ἐξ ἰονούμων σου, ἐν τῇ βασιλείᾳ σου. Ἀποκριθεὶς δὲ ὁ Ἰησοῦς εἶπεν· Οὐκ οἴδετε τί ἀιτεῖσθε. Δύνησθε πιεῖν τὸ ποτήριον ὃ ἐγὼ μέλλω πινεῖν; Λέγουσιν αὐτῷ· Δυνάμεθα. Λέγει αὐτοῖς· Τὸ μὲν ποτήριόν μου πίεσθε, τὰ δὲ καθίσαι ἐκ δεξιῶν μου καὶ ἐξ ἰονούμων οὐκ ἔστιν ἐμὰν δοῦναι, ἀλλ᾽ οἷς ἑτοίμασται ὑπὸ τοῦ πατρός μου. Καὶ ἀκούσαντες οἱ 10 ἐγανάκτησαν περὶ τῶν δύο ἀδελφῶν. Ὁ δὲ Ἰησοῦς προσκαλεσάμενος αὐτοὺς εἶπεν· Οἴδετε ὅτι οἱ ἄρχοντες τῶν ἐθνῶν κατακυριοῦσιν αὐτῶν, καὶ οἱ μεγάλοι κατεξουσιάζουσιν αὐτῶν. Οὐκ οὕτως ἐστὶν ἐν ὑμῖν, ἀλλ᾽ ὃς ἂν θέλει ἐν ὑμῖν μέγας γενέσθαι, ἔσται ὑμῶν διάκονος, καὶ ὃς ἂν θέλει ἐν ὑμῖν εἶναι πρῶτος, ἔσται ὑμῶν δοῦλος, ὥσπερ ὁ Υἱὸς τοῦ ἀνθρώπου οὐκ ἦλθεν διακονηθῆναι, ἀλλὰ διακονῆσαι καὶ δοῦναι τὴν ψυχὴν αὐτοῦ λύτρον ἀντὶ πολλῶν. Καὶ ἐκπορευομένων αὐτὸν ἀπὸ Ἱεριχὼ ἐκαλούθησεν αὐτῷ ἄκλος παλοῦς, Καὶ ἰδοὺ δύο τυφλοὶ καθήμενοι παρὰ τὴν ὁδόν, ἀκούσαντες τὰ τοῦ Ἰησοῦς παράγει, ἔκραξαν λέγοντες· Κύριε, ἐλέησον ἡμᾶς, υἱὸς Δαυΐδ. Ὁ δὲ ἀκλὰς ἐπιτίμησεν αὐτοῖς, ἵνα σιωπήσωσιν· οἱ δὲ μείζον ἔκραξαν λέγοντες· Κύριε, ἐλέησον ἡμᾶς, υἱὸς Δαυΐδ. Καὶ στὰς ὁ Ἰησοῦς ἐφώνησεν αὐτούς, καὶ εἶπεν· Τί θέλετε ποιήσω ὑμῖν; Λέγουσιν αὐτῷ· Κύριε, ἵνα ἀνοίγωσιν οἱ ὀφθαλμοὶ ἡμῶν. Σπλαγχνισθεὶς δὲ ὁ Ἰησοῦς ἕψεται τῶν ἱμάτων αὐτῶν, καὶ εὐθέως ἀνέβλεψαν, καὶ ἐκολούθησαν αὐτῷ.